중국인 승객들이 항공기기 내에서 소음 문제로 난투극을 벌였습니다. 지난 21일 말레이시아 쿠알라룸푸르발 에어아시아 여객기가 청두템프 국제공항으로 향하던 중 34세 남성 루씨가 뒷좌석 여성 승객 멍씨와 장씨에게 대화 소리를 줄여달라고 요구하면서 갈등이 시작됐는데요. 여성들이 이를 무시하자 루씨는 욕설을 퍼부었고 말싸움이 곧 몸싸움으로 번졌습니다. 목격자 영상에는 여성들이 루씨의 넥타이를 잡아당기고 좌석을 밟고 올라가 주먹을 휘두르는 모습이 담겼는데요. 승무원과 승객들이 제지했지만 폭행은 한동안 이어졌고 결국 이들은 착륙 직후 경찰에 인계됐습니다. 중국공항 공안국은 루씨와 여성 2명에게 행정구류를, 가담자 2명에게는 벌금을 부과했습니다.